గారెలు ఆయిల్ వల్ల అవాయిడ్ చేస్తున్నారా? ఇలా ట్రై చేయండి. గారె పిండిని ఇడ్లీ ప్లేట్లో వేసుకొని హోల్ పెట్టి స్టీమ్ చేస్తున్నాను. ఆల్మోస్ట్ ఆయిల్ ఫ్రీ, హెల్దీ ఆప్షన్ కూడా. గారెలు అయితే ఇలా రెడీ అయిపోయినాయి, ఆవిరి గారెలు. సో ఇలా కావాలంటే చక్కగా నెయ్యి వేసుకొని కారపొడి వేసుకొని అయినా తినచ్చు, లేకపోతే నిమ్మకాయ కారం అందుకొనైనా తినచ్చు. చాలా చాలా టేస్టీగా ఉంటాయి. ఇలా కాకుండా నెక్స్ట్ స్టెప్ ఏం చేయాలో, గారెలు ఫీల్ రావటానికి ఏం చేయాలో చూపిస్తాం. నెక్స్ట్ నెయ్యి రాసేసి ఇలా పెన్నం మీద పెట్టేసి, పెన్నం మీద రోస్ట్ చేసిన వాటితో ఇలాగా స్ప్రౌట్స్ కారపొడి వేసి మనం గార్నిష్ చేసుకుంటే బ్రేక్ఫాస్ట్ రెడీ విత్ లెమన్ కారం.